입니다. 오늘은 그 맥북프로레티나 2012년도 버전을 고칠 거예요. 입고된 거 간단 점검 내용을 보니까 요거는 그냥 전달받은 사항이네요. 전원을 꼽았더니 이제 탄 냄새가 났다고 하고요. 오른쪽이 뭐 탄 거 같다고 이렇게 말씀을 하셨다고 하는데, 일단 탔다고 하니까 한번 보드를 한번 살펴볼게요. 보드 쪽에서 뭐 쇼트가 있을 것 같은데, 왠지 탄내가 났다는 건 네, 쇼트가 났을 확률이 굉장히 높죠. 콘덴서가 탔을 확률이 굉장히 또 높고, 네, 테스터 멀티미터를 다이오드 모드로 놓고 측정을 한번 해볼게요. 그냥 딱히 뭐 실크 데이터 연결할 필요 없이 대표적인 전원 쪽 부분들을 위주로 체크를 해보도록 하겠습니다. 글쎄요. 네, PP버스 3.42V랑 뭐 배터리 쪽 콘덴서라든지 그런 쪽 보면 지금 크게 문제는 없어 보이는데, 한번 현미경으로 전체적으로 한번 보겠습니다. 그 오른쪽 부분이 탔다고 하는데 어디 오른쪽 부분을 말하는지 몰라서 네, 여기 그래픽 칩셋을 보이고 있고요. 음, 네, 지금 CPU가 실장되어 있는 탑면 쪽에는 큰 문제가 없어 보이고요. 지금 이쪽인 것 같네요. 이쪽을 말하셨던 것 같고, 네, 콘덴서가 터져 있습니다. 콘덴서가 터져 있고, 혹시 다른 쪽 부분도 문제가 없는지, 문제가 있는 부분은 발견했으니까 확인을 해 볼게요. 좀 전체적으로 훑었을 때는 지금 뭐 큰 문제는 보이지 않고 있네요. 큰 문제는 보이지 않고 있으니까 이번 지금 발견한 이 부분을 수리를 해보도록 하죠. 그냥 콘덴서가 그냥 타버렸는데 한번 어떠한 콘덴서인지 확인을 해볼게요. 82033332 메인보드고요. 이쪽이죠. 아, 오디오 관련된 쪽 부분이네요. 오디오 앰프 L, 오디오 앰프 L 쪽, 레프트, 뭘 말하는 걸까요? 아무튼 오디오 앰프 쪽 관련된 부분의 콘덴서가 네, 탔죠. 탔고, 혹시 지금 요 BJ 칩도 문제가 있지 않나 한번 봐야겠네요.
네, 그냥 밑에 볼랍 상태를 봤을 때는 네, 이쪽은 큰 문제가 없어 보이는데요. 네, 그렇다면 이 부분을 바로 좀 수리를 해주도록 할게요. 네, 정상적인 보드에서 네, 부품을 떼서 좀 쓸게요. 부품용 보드에서. 네, 여기 부품을 지금 이제 붙이려고 하는데 글쎄요, 얘가 지금 정상적일지 좀 검증을 좀 해본 다음에 붙여야 될 것 같아요. 네. 멀티메터로 지금 요 부품이 47 마이크로패럿의 부품을 이제 붙여야 되나요? 아무래도 오디오와 관련된 부분이니까 확실히 문제가 없는 부품을 붙이는 게 나을 것 같아요. 네, 두 개 다 지금 정상으로 보여지네요. 어, 정상으로 보여지고 바로 붙여주도록 하겠습니다. 아, 근데 요거는 좀 패드가 좀 좁아서 열풍기를 써야 될 것 같네요. 네, 요거 교체 작업은 지금 다 됐고요. 보드를 좀 식혀야겠네요. 그리고 이제 바로 조립을 좀 해서 네, 보드가 지금 정상적으로 부팅되는지 정도까지만 간단하게 확인을 하겠습니다.
일단 펜은 장착 안 할게요. 네, 부팅 되는 정도까지만 확인을 하고, 네, 어차피 써멀 그리스도 다시 재도포 해줘야 되고 그렇거든요. 연식이 좀 오래된 거라. 네, 지금 전원을 넣었습니다. 네, 근데 펜을 안 꽂았더니 이게 지금 켜졌는지 안 켜졌는지 모르겠네요. 네, 화면이 들어왔어요. 네, 지금 애플 마크도 좀 뜨고 있고요. 원래 지금 이게 부팅이 안 되던 문제가 있었던 맥북이거든요. 네, 지금 정상적으로 부팅이 다 됐고요. 이것도 비밀번호 안 받아 놓으셨나요? 네, 비밀번호가 다 없네요. 네, 업체에서 입고된 거라 그런지 네, 비밀번호가 없습니다. 그리고 지금 배터리가 0%네요. 배터리가 0%인데 이게 지금 뭐 어떤 문제일까요? 일단 사운드 쪽이 고장 났었으니까 사운드 쪽을 확인을 한번 해볼게요. 레프트 쪽이었죠. 레프트로 놓고, 네, 라이트로도 놓고, 네, 소리도 처음에 문제가 있었던 그 사운드 출력 부분, 그 앰프 쪽이었죠. 레프트 앰프 쪽 부분도 지금 정상적으로 동작하는 걸로 보여지고요. 네, 다 고쳤네요. 네, 잘 수리가 됐고요. 네, 오늘 수리는 여기서 마치도록 하겠습니다.